అదేవిధంగా ఎప్పుడైనా ఏ రైతైనా కూడా 10 లీటర్ల కన్నా తక్కువ ఇచ్చే ఆవు కానీ బర్రె కానీ కొంటే నష్టపోతారు. అందుగురించి సెలెక్షన్ ఆఫ్ ది ఎనిమల్ ఈజ్ మోర్ ఇంపార్టెంట్ ఇన్ ద డైరీ ఫార్మ్. అది ఫస్ట్ థింగ్. సెకండ్ థింగ్, మెయింటెనెన్స్ ఆఫ్ ది ఎనిమల్. అది దానికి ఫాడర్ ఫీడ్తో పాటు మెడిసిన్స్, కాల్షియం తప్పనిసరిగా ఇవ్వాలి, మినరల్ మిక్చర్స్ ఇవ్వాలి. అదేవిధంగా డైజెషన్ కానీ, తర్వాత ఈ వాన్స్ కూడా మనం ట్రీట్మెంట్ ఇచ్చేయాలి. తర్వాత వ్యాక్సినేషన్ డెఫినెట్గా ఇవ్వాలి. ఎక్కువ ఫుడ్ అండ్ మౌత్, ఈ ఆవులైతేనే ఫుడ్ అండ్ మౌత్ ఎక్కువ వస్తుంటుంది. వాటికి మొదలే వ్యాక్సినేషన్ చేసుకోవాల్సిన అవసరం ఉంటుంది. కాబట్టి దూడలు కూడా చాలామంది దూడలు ఏం చేస్తారంటే, హైదరాబాద్లో చూసిన డైరీ ఫామ్లో చూస్తే దూడలు పాలు తాగుతాయని చెప్పి దూడలు సరిగా చూడరు, చనిపోతాయి. కానీ దూడల వల్ల కూడా మనకు రైతులకు అదనంగా బెనిఫిట్ ఉంటుంది. స్పెషల్లీ ఫిమేల్. మేల్ వాటికి కూడా చాలా ఈరోజు మంచి రేట్ పలుకుతున్నది హైదరాబాద్ మార్కెట్లో. వాటిని ఏ విధంగా అయినా కూడా దాన్ని బతికించుకునే ప్రయత్నం చేయాలని చెప్పి ఈ సందర్భంగా రైతులకు సలహా ఇస్తున్నాను. అదేవిధంగా పాల విషయంలో కూడా ఈరోజు ప్రభుత్వం అన్నిటికీ సబ్సిడీ ఇస్తుంది, కానీ ఈ రైతులకు సంబంధించిన ఏదైతే డైరీ ఫార్మ్స్కి ఉన్నదో దానికి ఫీడ్లో కానీ మాకు సబ్సిడీ ఇవ్వటం లేదు. పర్టికులర్లీ ఏదైతే రంగారెడ్డి ఏదైతే మదర్ డైరీ ఉందో వాళ్ళు మాత్రమే, వాళ్ళు ఏదైతే రైతులు పోస్తారో వాటి వరకే సబ్సిడీ ఇస్తున్నారు, కానీ ప్రతిమ వాటికి సబ్సిడీ ఇచ్చేది లేదు. మెడిసిన్స్కి సబ్సిడీ లేదు. అదేవిధంగా ఎలక్ట్రిసిటీకి సబ్సిడీ లేదు. ఇవన్నీ కొద్దిగా రైతులను దృష్టిలో పెట్టుకొని, మంచి రైతుకు సంక్షేమం దృష్టిలో పెట్టుకొని ప్రభుత్వాలు, ఏ ప్రభుత్వం ఉన్నా చేయాల్సిన అవసరం ఉంటుందని చెప్పి ఈ సందర్భంగా మనం చూస్తున్నాను. అందుగురించే ఏదైతే ఫాడర్ పెంచే వాళ్ళకు కూడా మీరు కొంత సబ్సిడీతో ఇతనం ఇవ్వాలి. ఈరోజు ఎర్రజొన్నలు మనం ఎక్స్పోర్ట్ చేస్తున్నాం, కానీ మన తెలంగాణ ప్రాంతంలో రైతులకు సబ్సిడీతో మనం ఈరోజు విత్తనాన్ని సప్లై చేసే లేదు. కాబట్టి ఇవన్నీ దృష్టిలో పెట్టుకోమని చెప్పి సందర్భంగా. అదేవిధంగా పత్తి చేలు మన దగ్గర బాగా వేస్తారు. పత్తి కట్టె కూడా డైరీకి పనికి వస్తుంది. దాన్ని షాపింగ్ చేసేసి ఇవ్వాలి. ఇంతకుముందు నేను చెప్పినట్టు మనకు పండించే జొన్న పంటలు కూడా దాన్ని చాపింగ్ చేస్తే బాగుంటుంది. అందుగురించే ఎప్పుడు షాప్ కట్టర్ ఒకటి తప్పనిసరిగా డైరీ ఫామ్లో ఉండాలి. నేను ఇంతకుముందు చెప్పినట్టు కాటన్ ఏదైతే వేస్ట్ ఉంటుందో దాన్ని కూడా మనం చాప్ చేసి వేస్తే చాలా డైరీలలో లాభదాయకంగా ఉంటుందని చెప్పి ఈ సందర్భంగా. వరిగడ్డితో కూడా కొంతమంది ఆంధ్ర ప్రాంతంలో మనం చూస్తాం, అక్కడ కుట్టి మేపరు, అక్కడ ఏమైనా వరిగడ్డితో వరిగడ్డి, అదేవిధంగా తౌడు కాటన్ కేక లేకుంటే పల్లి కేక ఇటువంటి వాటితోని కుర్తి చేసి చేస్తారు. అక్కడ కూడా బ్రహ్మాండం. ఏది ఉన్నా కూడా పశువుకు కడుపు నిండా తిండి పెట్టాలి, బలమైన తిండి పెట్టాలి. అది ఇంపార్టెంట్. అది వరిగడ్డే కావచ్చు, పచ్చిగడ్డే కావచ్చు, కుర్తే కావచ్చు, ఇంకేదైనా కావచ్చు. దానికి కడుపు నిండా పెట్టాలి, డొక్క ఖాళీగా ఉండదు. అదేవిధంగా మన నీళ్లు అందుబాటులో ఉంచాలి ప్రతిసారి. నేను నా కుమారుడు సర్వతన్ రెడ్డి గారు ఇజ్రాయెల్ పోయినప్పుడు మేము పర్టికులర్గా మేము డైరీ ఫార్మ్స్ చూసినాం. అక్కడ కాలనీస్ ఉంటాయి. ఆ కాలనీకి ఫీడ్ మిక్స్ ప్లాంట్స్ ఉంటాయి. ఫాడర్ కనుక వాళ్ళే తయారు చేసి సప్లై చేస్తుంటారు, వాళ్ళే మిల్క్ కలెక్ట్ చేస్తుంటారు. అక్కడ చూసినట్టయితే మేము ఆశ్చర్యపోయినాం. నీళ్లు అందుబాటులో ఉండాలంటారు. మనం ఏం చేస్తామంటే రోజుకు 2 సార్లు మాత్రమే నీళ్ళు పెడతాం. ఆ విధంగా చేయవద్దు. తర్వాత తప్పనిసరిగా ఎనిమల్కు ఎక్సర్సైజ్ అవసరం. అందుగురించే కొద్దిసేపు అన్న 1-2 గంటలు ఆ పశువులు తిరిగేటట్టు మనం దాన్ని చేసినట్టయితే ఏ రోగాలు రాకుండా ఉంటాయి. ఫస్ట్ ఏ రోగం రాకుండా చూడాలి. రోగం వచ్చిన వెంటనే ట్రీట్మెంట్ చేసే ప్రయత్నం చేయాలి. ఇలా ప్రభుత్వ దవాఖానాలు ఉన్నాయి, అదే మొబైల్ క్లినిక్స్ కూడా వచ్చినాయి. ఈరోజు వెటర్నరీకి మనకు అందుబాటులో ఉన్నాయి. ఏదైనా కొద్ది గొప్ప ఏదైనా మన పశువుకు ఏదైనా కొద్దిగా అనుమానం ఉన్నా కూడా, జ్వరం వచ్చినట్టు అనుమానం ఉన్నా డాక్టర్ను సంప్రదించినట్టయితే వాళ్ళ సలహాల ప్రకారం మనం చేయగలుగుతాం. పర్టికులర్లీ మనం ఫాడర్ విషయంలో, ఫీడ్ విషయంలో, అదేవిధంగా కాల్షియం కానీ ప్రతిమ విషయాల్లో కూడా మనం చాలా శ్రద్ధగా తీసుకోవాల్సిన అవసరం ఉంటుందని చెప్పి ఈ సందర్భంగా మనం నేను మనోజ్ గారిని ఈ సందర్భంగా నేను వారిని అభినందిస్తున్నాను. ఎందుకొరకంటే ఎంత కష్టం, తను ఎన్ని పనులు ఉన్నా కూడా డైరీపై శ్రద్ధ చూపెడుతున్నారు.
ఇంకా ఇంకా ఇంప్రూవ్ చేస్తానంటున్నాడు. దానికి నేను కొన్ని సూచనలు సలహాలు కూడా ఇవ్వడం జరిగింది. ఏ రైతైనా కూడా డైరీ ఫామ్ పెట్టేటప్పుడు నేను చెప్పిన సూచనలు పాటించమని నేను ఈ సందర్భంగా కోరుతున్నాను. ఒకటి, సెలెక్షన్ ఆఫ్ ఎనిమల్, పశువును మనం కొనేటప్పుడు సెలెక్ట్ చేసే ఎనిమల్. అదేవిధంగా ఫాడర్ అండ్ ఫీడ్, ఈ మేనేజ్మెంట్, ఈ ఈ రెండు చాలా ముఖ్యమైనవి. దాంతోపాటు బర్రెలు అయితే ఒక దొండను తప్పనిసరిగా ఉంచాలి, ఆవులైతే ఒక కోడి దూడను తప్పనిసరిగా ఉంచాలి. నేను ఈ డైరీ ఫామే కాకుండా ఇప్పుడు మనోజ్ గారు చెప్పినట్టు మాకు ఒక ఈ ఒంగోలు బ్రీడర్స్ అసోసియేషన్ మాకున్నది. ఒంగోలు పశు పోషకుల ప్రోత్సాహక సంఘం ఉన్నది. దానికి ఎదురులో ఉమ్మడి రాష్ట్రంలో నేను దానికి ఆ సంఘానికి నేను గౌరవాధ్యక్షుడిగా ఉంటుంది. మా అన్నగారు గోపాల్ రెడ్డి గారు ఆయన ఉపాధ్యక్షుడిగా ఉండేది. మా అన్నగారు చాలా, మా పెద్దన్నగారు శ్రీ వెంకటరెడ్డి గారు, ఆయనకు పశువులు అంటే చాలా ప్రేమ. ఆయనే ప్రోత్సాహంతో మేము కొన్ని ఒంగోలు పశువులు తీసుకొచ్చినాం. ఈరోజు ఒంగోలు ఆవులు కూడా ఉన్నాయి. అందులో నేను ఇంకొక విషయం కూడా రైతులకు మనవి చేయదలుచుకున్నాను. మూత్రం కానీ మీరు షెడ్లు కట్టినప్పుడు షెడ్లు చాలా క్లీన్గా ఉంచాలి. ఈ మూత్రాన్ని మీరు కనుక ఒక ఎక్కడన్నా పెట్టేసేసి 7 రోజులు 8 రోజులు దాన్ని మురగబెట్టేసి మన పొలాలకు వేసుకుంటే చాలా ఎరువుగా పనికొస్తుంది, ఆర్గానిక్ ఎరువుగా కూడా పనికొస్తుంది. దాన్ని కూడా మీరు దృష్టిలో పెట్టుకొని 2 విధాల లాభం పొందవచ్చు డైరీ వల్ల. ఒకటి వ్యవసాయం, ఇటువైపు పాల ఉత్పత్తి చేసి పాలు అమ్ముకొని మనం చేసుకోగలుగుతామని చెప్పి ఈ సందర్భంగా మనవి చేస్తున్నాను. అదేవిధంగా ఎవరైతే పశు పోషకులు ఇక్కడ పోషణ చేస్తున్నారో వాళ్ళకు ఇంకోటి కూడా చెప్తున్నాను. బర్రె కానీ ఆవు కానీ పాలు కంప్లీట్గా పితకాలి, వదిలిపెట్టొద్దు. దాన్ని బాగా దృష్టిలో పెట్టుకోవాల్సిన అవసరం కూడా ఉంటుందని చెప్పి ఈ సందర్భంగా మనం చేస్తున్నాం. చాలా సంతోషం. మంచి ఇన్ఫ్రాస్ట్రక్చర్ డెవలప్ చేసినాడు మనోజ్. అతను ఇంకా అభివృద్ధిలోకి రావాలని చెప్పి నేను ఆ భగవంతుని కోరుతున్నాను. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ.